అమెరికాలో పాప్కార్న్ మెషిన్ అండ్ మైక్రోవేవ్ పాప్కార్న్ చూపిస్తాను. ముందుగా పాప్కార్న్ మెషిన్ చూపిస్తాను. ఇప్పుడు చూపిస్తున్న మెషిన్ 1600 రూపాయలు, కానీ సినిమా థియేటర్ లో మెషిన్ సుమారుగా 25,000 రూపాయలు. ఈ మెషిన్ లో చేయడానికి పాప్కార్న్ కర్నల్స్ అండ్ బటర్ కావాలి. కర్నల్స్ ఈ మెజరింగ్ కప్ లో పెట్టి మెషిన్ లో వేయాలి. మెషిన్ లో పెట్టిన తర్వాత బటర్ ఆ సేమ్ కప్ లో పెట్టాలి. పాప్కార్న్ అవుతున్నప్పుడు ఇది మూత మీద పెడితే మెల్ట్ అవుతుంది. మెషిన్ ని ప్లగ్ ఇన్ చేసిన వెంటనే స్టార్ట్ అవుతుంది. పాప్కార్న్ ఇన్వెంట్ అయ్యి 5,000 సంవత్సరాల పైన అయింది. 1885 లో చార్ల్స్ క్రియేటర్స్ మొదటి పాప్కార్న్ మెషిన్ ని తయారు చేశారు. ఇప్పుడు పాప్కార్న్ కర్నల్స్ పాప్కార్న్ అవుతున్నాయి. ఈ బౌల్ లో పట్టట్లేదు, అన్ని బయటపడుతున్నాయి. బై ద వే, నాకు 1000 సబ్స్క్రైబర్స్ వచ్చాక నేను వీడియోలో మొత్తం ఇంగ్లీష్ మాట్లాడతాను. బటర్ ఇంకా మెల్ట్ అవ్వలేదు, సో ఇంకొంచెం సేపు హీట్ చేస్తాను. ఇప్పుడు బటర్ మెల్ట్ అయింది, సో పాప్కార్న్ మీద వేస్తాను. అంత బటర్ లేదు, సో స్ప్రెడ్ చేయడానికి ఇలా మిక్స్ చేయాలి. ఇప్పుడు మైక్రోవేవ్ పాప్కార్న్ చూపిస్తాను. ఇది మైక్రోవేవ్ పాప్కార్న్ ప్యాకెట్. లోపల పాప్కార్న్ కర్నల్స్ అండ్ సాలిడ్ బటర్ ఉంటుంది. ఇది 3.5 ounces ప్యాకెట్, అందుకే పాప్కార్న్ బటన్ ని 3 సార్లు నొక్కాలి. పాప్కార్న్ బ్యాగ్ లో పాప్కార్న్ పాప్ అవుతున్న క్లిప్ ఫాస్ట్ ఫార్వర్డ్ చేస్తాను. నేను పాప్కార్న్ కమర్షియల్ చేశాను, అది ఇప్పుడు చూపిస్తాను. జస్ట్ ఫర్ ఫన్ చేశాను. ఆ నంబర్ కి కాల్ చేయకండి. సినిమా హాల్లో ఇంటి నుంచి తీసుకొచ్చిన పాప్కార్న్ అలౌ చేయరు, సో ఇవి చాలా మంది దాచుకొని తీసుకెళ్తారు. అమెరికా కోసం కొత్త వీడియోలు కావాలంటే సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ టార్గెట్ 1000 సబ్స్క్రైబర్స్.